ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាបានថារឿងយើងដែលបានអត្តភាពមកបច្ចុប្បន្ននេះយើងត្រូវដឹងថាជារបស់ខ្ចីគេណាញាតិញោមណាបើខ្ចីគេខ្ចីមកចកពេលណាមកចកគេតាមមកគេយកទៅវិញហើយអញ្ចឹងមុននឹងមកចកប្រយោជន៍ទៅយើងត្រូវប្រើប្រាស់ឲ្យបានជាប្រយោជន៍ច្រើនកុំរវល់តែអេសំអួយធ្វើនេះតិចកើធ្វើនោះតិចកើមានអ្នកណាប្រកែទន់ជ្រាយពេកចឹងទន់ជ្រាយពេកមកពីសម្លាញ់ខ្លួនខាងពេកហ្នឹងថ្នមពេកថ្នមខ្លួនពេកហើយក៏មិនបានរឹងប៉ឹងនៅក្នុងកុសលធម៌ហ្នឹងក៏គ្រាន់តែរំលឹកផងដែរទៀតអត់មែនយើងអាចគ្រប់គ្រងជារបស់យើងបានទេហ្នឹងយើងប្រឹងប្រែងដើម្បីបាននៅប្រយោជន៍អំពីអត្តភាពនេះព្រោះយើងមានព្រះធម៌ព្រះវិន័យរំលឹកដាស់តឿនប្រព្រឹត្តទៅនៅក្នុងសេចក្តីជាយាមសេចក្តីអត់ធន់នេះមិនមែនឲ្យវាខ្លាំងខ្លារហូតដល់ទៅថាធ្វើខ្លួនឲ្យលំបាកអត្តប្រយោជន៍នោះទេតែរឿងធ្វើខ្លួនឲ្យលំបាកអត្តប្រយោជន៍អានឹងវាចូលនៅក្នុងរឿងចិត្តថេអេមិឆាចិត្តថេអេថាធ្វើឲ្យលំបាកអញ្ចឹងទៅយកអាលំបាកហ្នឹងមកធ្វើឲ្យសម្រេចបាននៅសេចក្តីបរិសុទ្ធធ្វើឲ្យវាលំបាកអញ្ចឹងទៅអាលំបាកហ្នឹងឲ្យតែអស់ពីលេសអានឹងបានមិឆាចិត្តថេណាទៀតវាទៅជាសិលាបត្តប្រាមាសអីទៅប៉ុន្តែរឿងដែលជាមជ្ឈមាបរិតទាហ្នឹងគឺមិនមែនយករឿងរូបកាយហ្នឹងមកជាគ្រឿងវាស់ទេគឺសំដៅយកទិដ្ឋិកាលណាបើយល់ត្រូវនៅក្នុងគុណធម៌គឺសេចក្តីល្អហ្នឹងជាគ្រឿងលៀងជំរះនៅមន្ទិលសៅហ្មងយល់ត្រូវអញ្ចឹងនឹងសមាធិថៃអីទាំងទោះជាមានការលំបាកខ្លាំងរហូតដូចថាធុដងនៃសច្ចិកង្កៈធុដងលោកអត់សឹងតែលោកប្រឹងប្រែងប្រាណាទៅតែញាតិញោមប្រព្រឹត្តតែបានដែរអត់សម្រានបានមួយថ្ងៃយ៉ាប់មែនទេណាទេណោះហើយលោកអធិដ្ឋានដូចជាមិនសឹង3ខែឬមួយជីវិតអីអញ្ចឹងមានតែអង្គុយឈរដើរអត់សឹងអត់ផ្អែកទៀតអង្គុយអត់ផ្អែកទៀតយើងធ្វើបានតែសួរថានឹងធ្វើខ្លួនឲ្យលំបាកទេទៅជាអត្តកិលមថានយោគទេអត់ទេព្រោះមិនមែនក្នុងគំនិតឯលោកគិតថាយកអាសេចក្តីលំបាកនឹងដើម្បីឲ្យបរិសុទ្ធឲ្យអស់គេណាត្រង់តែធ្វើឲ្យលំបាកអត់ទេអត់មែនយកអាសេចក្តីលំបាកនឹងដើម្បីសេចក្តីបរិសុទ្ធទេហ្នឹងបើគិតឃើញថាធ្វើឲ្យលំបាកអញ្ចឹងទៅវាបរិសុទ្ធអានឹងបានជាមិឆាទិដ្ឋិតែជាផ្លូវអមតែត្រង់តែថាលោកមានអធិស្ឋានអញ្ចឹងដើម្បីចម្រើននៅកុសលធម៌ហើយលោកយល់ថាមានតែកុសលធម៌ទេដែលសម្រាប់កម្ចាត់បងនៅទីនេះដូច្នេះកាលណាបើលោកយល់ត្រូវអញ្ចឹងហើយគឺអានឹងជាផ្លូវកដាលហើយចឹងយកផ្លូវក្នុងការកម្ចាត់បងនៅទីនេះហ្នឹងគឺដោយកុសលធម៌ដូច្នេះលោកឃើញពេលវេលាដែលត្រូវសន្សំកុសលធម៌ហ្នឹងមានតិចសម្រាប់លោកហើយដោយអ្នករណសតិនឹងផ្សំផងត្រូវឆ្លាប់ពញិចនេះមិនដឹងឆ្លាប់ស្អែកមិនដឹងនួយលោកឃើញភ័យពីការប្រមាថលោកឃើញភ័យពីការបាត់បង់សតិលោកឃើញភ័យពីការសឹងពីការដេកពីការលក់លោកឃើញភ័យឬលោកឃើញភ័យដល់អញ្ចឹងទៅលោកអត់សឹងលោកប្រឹងប្រែងលោកព្យាយាមនឹងដើម្បីអីដើម្បីឲ្យចិត្តនឹងតាំងនៅក្នុងកុសលធម៌បានកុសលធម៌នឹងឯងដើម្បីកម្ចាត់បង់នៅកិលេសក្នុងសន្តានអានោះផ្លូវកដាលឯងមកទីយល់ត្រូវយល់ថាការកម្ចាត់បង់នៅអកុសលនឹងដោយអំណាចនៃកុសលហើយលោកគិតឃើញទៀតលោកគិតថាជីវិតទៅសបោទេជីវិតទៅសបោកើតជាគោក៏តែមានជីវិតកើតជាកបីក៏មានជីវិតតម្រីក៏មានជីវិតកើតជាតិណាណាក៏តែមានដែរជីវិតណាវាសបោទេរឿងជីវិតប៉ុន្តែជីវិតដែលមានហើយបានប្រព្រឹត្តបរិបត្តិតាមព្រះធម៌នេះអានេះញ៉េដល់ហើយបានព្រះធម៌មកហើយវល់តែសឹងវល់តែលក់អញ្ចឹងយកធัวទៅទុកឯណាបើសឹងបាត់ហើយលក់បាត់ហើយអត់បានរសាធัวអត់បានតម្កល់ធัวក្នុងចិត្តហើយលោកឃើញភ័យក្នុងសេចក្តីប្រមាថទាំងសូមបីដែលលោកសឹងហ្នឹងក៏លោកសឹងដោយឧទ្ឋានសញ្ញាដៃ4ម៉ោងអីអញ្ចឹងទៅលោកសឹងដោយឧទ្ឋានសញ្ញាថានឹងក្រោកលោកសឹងព្រឹកអញ្ចឹងទៅលោកក្រោកហើយប្រមូលស្មារតីតម្កល់ចិត្តឲ្យនៅក្នុងកុសលទៀតដែរមិនឲ្យមានអកុសលវិតកៈមិនឲ្យមានអកុសលនិវរណៈចឹងទេលោកសមាធិទៅលោកសង្ក្រមទៅវិបស្សនាទៅ
อันนั้นมองตีโลกเคยทัวนั่งกรอเด่นกรอเงยบานโยมดำกรอต้องจับสันดานเลยเรื่องชีวิตเตรียมแต่รู้วิสุโบยโดยเจ็บเปรียจักรบาลเปรียจักรบาลโลกก็ทำเรื่องพเนจรยังวิสุโบยแต่การจะสัตว์ไอ้ก็จะมีในพเนจรปัญไตการประตัดบัดตามประทัวได้ก็อังสันดานมาเนี่ยเหมือนเงยบานชัวเป้ตอนเชียงเต้าโลกเคยต่ำไล่ประทัวนั่งไปไฟเชียงไวไวดังอ้อมต่ำไปจะชีวิตอย่างชีวิตนั่งขนมซองซาหรือวัดเมียนควายชีวิตเมียนแต่โหดแต่ประทัวนี่แต่กรอนนะจังชีวิตแต่อัดโผล่เมียนบานกุมจับมองในกิเลสเมียนแต่ซึมซอมต่อปูนในกิเลสได้จะให้ในสิ่งใดตกอันนี้ยำกันไอ้บ้านสุดได้ตีเรื่องตัวสาวนั่นแต่นานั่งจังแต่เจ้าในขนมแต่ถามยังเมียนอัตเพียบนี่ยังฝึกตกน้ำจัดถ้ายังใช่เกใช่มาเฉลี่ยอะไรยังฟอลที่จะได้สลับเมาเนี่ยยังนึกตามเป็ดจะได้สลับถึงซึ่งมันซึ่งไงใครมุ่งจะได้สลับครุกจะเปรย์มาอะไรนี่คือโดยเฉพาะยังบางชีวิตฟอลที่จะได้สลับเมาเต้แบบได้สลับนู่นสลับอะไรนะอะไรฟอลเมายังกึศยังไงยังกึศตมรุนยังกึศกึศแต่เรื่องหนักนอนหลังเช้าหลังเช้าโดยในกิเลสปกติในกลางรูปกายนั้นอันนั้นเวอัดบานเวอัดบานซ้อมหนึ่งสมัยได้ปวดบริษัทยังบานประคับอารมณ์เด่นดังไปอัดบานซ้อมหนึ่งสมัยได้ในปวดบริษัทยังได้บานประคับอารมณ์เอื้อแล้วคือปวดบริษัทยังนั้นปกติในกลางใจกระดามันเป็นเฟื่องรุ่นอารมณ์บาเอติยาวเจ็บปัญแต่ยังกูสอนกับครูเอาจำรานแรงได้ใจขี้เยี่ยมได้ใจอดทนได้ใจจำรานกูสอนได้สุขเพียบแบบนั้นกิจการเงี้ยได้อาชีพเติมจำรานบางเสียบอลกูสอนนั่งกับปรังไพรในขนมกิจการเงี้ยนั่งเวทีตัวในการดูฮอตมาเพลย์กายนะจ๊ะน่ะได้ยังเช็ดตับขี้เยี่ยมอดทนดำได้จำรานบางในกูสอนนั่งยังอาชีพใส่บางอย่างนั่งเวลาถูกปรับเติมในขนมกิจการเงี้ยนั่งบ้านได้อดทนนั่งจำรานล้างได้ขี้เยี่ยมนั่งสำราญเติบบ้านกุศลละครนั่งสืบซ้ำกอปูนนั่งสืบบ้านวิมีนโอกาสเตียงตุบกรุบชะลอบาปอกุศลนั่งกันเตียงตุบกรุบครวงบาปอกุศลนั่งเอ่ยเมนเตนลาวพอดบาปอกุศลอดดาเตน้าโจเตนองสืบบกบาปอกุศลนั่งได้นายกุศลละครได้จำรานลายนุไอ้ดาเตมาเจอเกมมาโยเปน้าก็ปกติเอ่ยได้จัดสมัครสมองได้จัดได้สงบไปยันบานปลายปลากรุบกรวนนี่อัตเพียบนี่นุยังก็มันจำบัดเยอะเตยได้แต่ปะระโลกก็มันจำบัดเยอะเตยไอ้เจปิใช้เตยเปรียบเปลี่ยนแต่เปรียบเปลี่ยนยังมันจำบัดเยอะคำปัญญากะเตยไอ้เด่นยังปลายประคำปัญญากะนี้สำหรับสร้างจิตขบวนคลองกับการไตรเนยไอ้ดอกที่ยังสร้างขบวนบานเฮ้ยกับบัดกับเท้าไอ้เด็กยังใช้เกมเอาดำไปกับใส่กับวัวจอมเธอขบวนนั่งเอาจากเกมเองเตยยังมันจำบัดเยอะเตยไอ้ไม่ได้ไม่ได้เนาะคำปัญญาการนี่ดูจีกับบัดดูจีกับเท้าเดี๋ยวยังใช้ที่มาเจริญแล้วยังเมนโยกับบัดกับเท้ากับบัดอันกับบัดอันกับเท้าอันเท้าอันอัดเมียนบางเธอขบวนในช่อไอ้ดอกจำจากเกมเอาโยกับบัดกับเท้าตัวนี้ตั้งต่อว่าไอ้เช่นมาตั้งบางเฟอร์บางตั้งบางเฟอร์ก็อัดกันจากเกมเตรมโยรู้จักอัดเมียนไอ้ฉลองกับการไตรนีโยเลยจำเจนนะปัญญาการนี่พร้อมใจเกี่ยวกับกอมุ้ยสำหรับยังสร้างขบวนนี่เวลาเมนเชียจุ่มนัดตึ้งได้ได้ยังในพนักงานจะทำเนี่ยจุ่มนัดสำคัญในการเงียบไปยังสื่อสารขบวนขบวนนั้นมันตอนบางเลี้ยงก็ขบวนเช่นที่จะได้ตกประดาประดาองค์เต้าใจเต้าองค์เต้าใจเต้าเอาแต่ยังบางเธอขบวนเตรียมเสื้อเทวดานั่นใครปัญญาทำนี่อดเมนโยมาขณะนอนกับบ้องไอ้ตำรวจไอ้ชอบตกเต้ติดจิตมิชาเกยโยตัวไปเนี่ยขณะนอนกับปัญญาก็เวลามันอายบางเชียบไปเยินไม่ดื้อแมนแต่เนาะนอนปัญญาก็มันอายตกเชียบไปอันบ้านไอ้บ้านเมื่อกบาบุกบัดเมื่อต้องอ้อนนั่นก็เมื่อต้องคือเนเปิลได้ไม่ชาเกมาอยู่ชาเกคือมัจเจเรย์ดิฉันนี่ยังอัดเมียนดำไปไอ้มาในขนมอันนี้ก็ปัญญาคำเนี่ยก็บ่นคือกบสาวกันเตียนเสือเทวดาเจงวังเตยนั่นคือโยเตยโดยจะบัตรทายยังบัตรทายได้ยังโยมากับตัวใส่เธอก็บ่นกับใส่ยังไม่จอมไอ้นั้นจำบัตรได้โยเตยเอาจะทุนเถอะปรากฏเอาชาเกตรายอายนี่เตยโยเลยจังเลยนะน่ะนั่นยังปลายพระอ้อยซอมรุ่มดาวอัตเพียบนี่ได้บานมาหนึ่งเจดามตุน
ไอ้ตะทั่วไปสมาสมพุทธสมดายเรื่อยๆอย่างเด่นสมดายเอาเมียนได้ขี้เยี่ยมเมียนได้อดทนนั่งสมดายเรื่อยๆอย่างเด่นนะให้เอาเคยสมไรในตะทั่วกับเอาเจ้าแต่ตะได้ตะได้ชักบาปีสันตามเต็มชักบาปีสันตามเลยนะเลยบาปสติเนี่ยแต่บาปสติคือบาปทั่วไอ้เด่นบาปทั่วว่าผู้พุทธนะบาปสัลบาปสมาธิบาปปัญญาบาปกุศลตะทั่วเวียนเมียนแต่โลภะตุสัมโมหะได้จำรานายน้องจับสันตามเต็มมันเป็นบาปสัลเลยตัวยมอัดบ้านเตยสำนับสัตว์เตยลุยกลับเกยไอ้เม่นปันเตยแต่กันนะบัดเตะบัดกุศลอันนั้นเรียนเซลไอ้เด็กกระนั้นเตยนั่งเรืออัดบ้านบัดเซลเรืออัดเมียนปีเรื่อยไปเพียบในเจ็บอัดเมียนเซลเพียบในเจ็บเป็นเมียนได้กุศลโลภะตัสสะโมหะอันนั้นจำนวนมวยได้นะเด็กอัดบัดเซลเลยปันเตยเปลนั่งอัดเมียนเซลกุศลจิตูกุศลไอ้บัดเจ็บกำปองแต่โลภะตัสสะโมหะไอ้เมียนเซลนะเด็กตาเตะหอดูจะท่าเตะหอดูท่าไอ้เหี้ยเพียงมาเตะหอมปีเรื่องมันบัดเซลปันแต่อัดเซลเลยเตะหอมได้ยังเมียนมู่ยังเต็งมู่ยังมาตกเป็ดในเป็ดได้ยังดอกมู่ตกยังหนุดตกหนุดไอ้ในเป็ดนั้นยังเป็ดมู่ได้หนุดตกแต่น่ะท่านสู้ท่านยังบัดมู่ได้อัดบัดไอ้ยังดอกตกไม่น่าจะเนาะยังอัดบัดมู่ไอ้ปันแต่เป็ดนั้นยังอัดเป็ดมู่ยังอัดเมียนมู่อันนั้นจังจังนะโดยเซลอย่างในยังบางสมาเตียนให้ได้ซาให้ยังอัดตัวเอออัดบัตเชลเล่ปันแต่ในเปย์อัดกุศลการล้างเปย์นั่นคืออัดเงินเซลกุศลเรียนเจตสักเซลเจตนาเซลเจตสักเซลสังวรเซลเซลเซิงเซิงเจียกระนั้นได้เจกุศลการล้างน้องมหากุศลไอเปย์นั่งอัดเงินมหากุศลเขาเงินเซลเอเงินสมาธิเอเงินปัญญาเอไปจัดประเทศน้องการชันเตียนนี้ระนาจังบัตทัวเปย์ปีขลุ่นปีชีวิตปีจัดปีสันดานไอ้บอกเกลได้อบรมสติสัมปชัญญะเรื่อยๆนั่งลูกสไนก็ไหลนั่นแหละลูกสไนตรองเลยท่าชีวิตรุ่นนึกมาไงเอาแต่ลังไอ้สลับแต่ขนมชีวิตนั่งอัดเมียนบานคมกรมเรศาในทั่วประเทศมาสามกฎนี่จิตใจประมาทย้อนแล้วแต่ละย้อนปีเปียธาประมาทไอ้เปียธาประมาทคือจิตชั่วในการบัดบังสติเปียธาประมาทคือจิตชั่วในการพลิกสติสืบเพียรในจัตประเทศจิตโลกแพร่ตุสัมโมหะอันนั้นคือประมาทไอ้เด่นบางได้ค่ะอัตเมียนโทรบอกก็อังในจิมุยชีวิตนั่งประเทศจิมุยนั่งอาคุสาคือประมาทแต่โทรไอ้ฟ้องก็สันได้จีเจ้ประมาทโตมาชนาวปัดแดงได้ประมาทนี่เจ้พลังในได้สลับพลังในได้สลับยังไงขนมพลังในกงกุ้งได้อัตเมียนสเตนั่นคือจีพลังในได้สลับจีพลังในวัดบักจีพลังในอบายภูมิประเทศเขาได้จะได้มุ่ยยังอัตมาเต้ปันเดนเปิลนั่งยังยังอัดเตะมูไอ้สับแต่เกินมาจับเตียงใบอวบเต๋อยังอัดบานเตะมูใส่เต้ยังเลยยังแค่นั้นยังยังมันตักเซลเลปันเดนเปิลนั่งอัดกระซอกที่มันร้านจับใส่หมอนไอ้สับแต่มาเจริญที่มันชอบอวบเต๋อแต่ใบอัดใส่บักใช่ไหมอันนั้นเป็นเรื่องจังนะเต็มเรื่องจังจังบางท่าได้ประมาณนี้เนียงขยมส่งอ้อแปลกก้นนั่งอ้อก้นจมปูกาตุสนา